الحمد لله رب العالمين، والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين، وبعد. އެންމެހާ ލޮބުވެތި ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުން. އާދެ، އަޅުގަނޑުމެން އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދަތުރުކޮށް ދާން ޖެހޭނެ ބައެއް. އަޅުގަނޑުމެން މަރުވާނެ. މި ދުނިޔެމަތީގަ ކުރާ ކަންތައްތަކާ މެދު އަޅުގަނޑުމެންނާ ޤިޔާމަތްދުވަހުން ސުވާލު ވެވޭނެ. އާދެ، އަޅުގަނޑުމެންނަށް އެންމެ މުހިއްމު ބަޔަކީ މި ދުނިޔެމަތީގަ އަޅުގަނޑުމެންގެ ލޮބުވެތި މައިންބަފައިން. އަޅުގަނޑުމެންގެ ލޮބުވެތި މައިންބަފައިންނަކީ އަޅުގަނޑުމެންނަށްޓަކާ ނުހަނު ގިނަ ކަންތައްތަކެއް ކޮށްދެއްވާފަވާ ބައެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، وقضى ربك ألا تعبدوا إلا إياه وبالوالدين إحسانا. އަދި ކަލޭގެފާނުގެ ރައްބު އަމުރުކުރެއްވި، އެއިލާހު ފިޔަވާ އެހެން އެއްވެސް ފަރާތަކަށް އަޅުކަން ނުކުރުމަށާ، އަދި މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް، މައިންބަފައިންނަށް އިޙްސާންތެރިކޮށް ހިތުމަށް. إما يبلغن عندك الكبر أحدهما أو كلاهما. ތިބާގެ ކައިރީގަ އެ ދެމީހުން ވާ ޙާލުގަ، އެ ދެމީހުން ކުރެ އެކަކު ނުވަތަ އެ ދެމީހުން ޢުމުރު މައްޗަށް ގޮސް މުސްކުޅިވެއްޖެ ހިނދުގަ، فلا تقل لهما أف. ފަހެ ތިބާ އެ ދެމީހުނަށް ނުބުނާށޭ އުއްފުގެ މިންވަރުވެސް، ނުރުހުމުގެ ކިތަންމެ ކުޑަ ބަހެއްވިޔަސް ނުބުނާށޭ. ولا تنهرهما. އަދި ތިބާ އެ ދެމީހުންނަށް އަޑުލާ ނަހަދާށޭ. وقل لهما قولا كريما. އަދި އެ ދެމީހުނަށް މާތްބަހުން ބަސްބުނެ އުޅޭށޭ. ރިވެތި ހެޔޮ ބަހުން ބަސްބުނެ އުޅޭށޭ. މަޑުމައިތިރިކަމާ ކިޔަމަންތެރިކަމާއެކު ބަސްބުނެ އުޅޭށޭ. واخفض لهما جناح الذل من الرحمة. އަދި އޯގާވެރިކަމާ، ރަޙްމާ، ހަމްދަރްދީއާ ކުލުނުން ނިކަމެތިކަމުގެ ފިޔަގަނޑު އެ ދެމީހުންނަށްޓަކާ ތިރިކޮށްލާށޭ. وقل رب ارحمهما كما ربياني صغيرا. އަދި ބުނާށޭ، މިއަޅާ ތުއްތު ކުއްޖެއް ކަމުގަ ވީ ދުވަހުގަ އެ ދެމީހުން މިއަޅާ ބަލާ ބޮޑުކޮށް ތަރުބިޔަތު ކުރި ފަދައިން އެ ދެމީހުނަށް ހެޔޮ ރަޙްމަތް ލައްވަވާފާނދޭވެ އަޅުގެ ރައްބޭ. އާދެ، ކޮންމެއަކަސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ އެފަދައިން އެ ދެމީހުނަށް ހެޔޮ ދުޢާކޮށް ހަދާށޭ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، މައިންބަފައިންނަކީ އާދައިގެ ބައެއް ނޫން. މައިންބަފައިންނަކީ ވަރަށް މަތިވެރި ބައެއް. އަޅުގަނޑުމެން މި ދުނިޔެއަށް ފޮނުއްވުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މެދުވެރި ކުރެއްވި ސަބަބު، އާދެ، މައިމީހާ އޭނާގެ ބަނޑުގަ ދަރިފުޅު 9 މަސް ދުވަހަށްވުރެ ގިނަ ދުވަހުގަ ގެންގުޅުނު ޙާލު އަޅުގަނޑުމެންގެ ހަނދާނަށް އެބަ އާދޭތޯ؟ އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވޭ، ووصينا الإنسان بوالديه حملته أمه وهنا على وهن. ތިމަން ﷲ އިންސާނާޔަށް އޭނާގެ މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތުމަށް ވަޞިއްޔަތް ކުރެއްވީމޭ، އޭނާގެ މައިމީހާ ނިކަމެތިކަމުގެ މައްޗަށް ނިކަމެތިކަމުގަ އެ މައިމީހާގެ ބަނޑުގަ އެތައް ދުވަހެއް ވަންދެން އެ ކުއްޖާފުޅު އުފުލޫއޭ. وفصاله في عامين. އަދި އެ ކުއްޖާގެ ކިރުތުމުން ވީއްލުން ވަނީ 2 އަހަރުގެ. أن اشكر لي ولوالديك إلي المصير. ތިމަން ﷲ އަށް އަދި ތިބާގެ މައިންބަފައިންނަށް ތިބާ ޝުކުރުވެރިވާށޭ. ނިމިދިއުން ވަނީ ތިމަން ﷲ ގެ ޙަޟްރަތަށޭ. ލޮބުވެތި އެންމެހާ ޢިއްޒަތްތެރި އަޚުންނާ އުޚްތުންނޭ، ކަންހުރީ މީ ކަމުގަ ވާ ޙާލުގަ އެފަދަ މަތިވެރި ޢިއްޒަތްތެރި ބަޔަކަށް އަޅުގަނޑުމެން އިހާނެތިކޮށް ހިތާފި ކަމަށް ވާނަމަ، ކޮންފަދަ ބޮޑު ޖަރީމާއެއްތޯއޭ؟ އާދެ، މައިންބަފައިންނަށް ހެޔޮކޮށް ހިތަން ޖެހޭނެ، އެމީހުންނަށް އިޙްސާންތެރިވާން ޖެހޭނެ، އެމީހުންނަށް ޠާޢަތް އަދާކުރަން ޖެހޭނެ، އެމީހުންގެ ކުރިމަތީގަ އިސްދަށަށް ޖަހާގެން ނިކަމެތި ކަމުގަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނެ. އަޅުގަނޑުމެންނަކީ ކިތަންމެ މުދާވެރި ބައެއް ކަމުގަ ވިޔަސް، ކިތަންމެ މުއްސަނދި ބައެއް ކަމުގަ ވިޔަސް، އަދި ހަމައެހެންމެ ކިތަންމެ ބާރުގަދަ ބައެއް ކަމުގަ ވިޔަސް، ކިތަންމެ ބޮޑު ބައެއް ކަމުގަ ވިޔަސް، އެދެމީހުންގެ ކުރިމަތީގަ ތިމާޔަކީ މާބޮޑު މުއްސަންޖެއް ނޫން. ތިމާޔަކީ މާ ވަރުގަދަ މީހެއްވެސް ނޫން. އަދި މާ ބޮޑު މީހެއްވެސް ނޫން. އެދެމީހުންގެ ކުރިމަތީގަ ތިމާޔަކީ ވަރަށް ކުޑަކުޑަ މީހެއް، ވަރަށް ނިކަމެތި މީހެއް. އާދެ، އެގޮތުގަ އުޅުމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިރްޝާދު ދެއްވާފަ ވަނީ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، الزمها، ތިބާ އެ މައިމީހާޔާ އެކު އުޅޭށޭ، فإن الجنة عند رجليها، ފަހެ ހަމަ ކަށަވަރުން ﷲ ގެ ޖަންނަތު، ﷲ ގެ ސުވަރުގެ ވަނީ އެ މައިމީހާގެ ދެ ފަޔާ ހަމައޭ. އާދެ، އޭގެ މާނަޔަކީ އެ މައިމީހާގެ ރުހުމުގައޭ، އެ މައިމީހާގެ ކުރިމަތީގަ ތިބާ ނިކަމެތިވެގެންވާ ޙާލުގަ، އެ މައިމީހާ ތިމާގެ މައްޗަށް ރުހިގެންވާ ރުހުމުގައޭ ތިމާޔަށް ޖަންނަތު ލިބެން އޮތީ. އާދެ، ﷲ ގެ އެ މަތިވެރި ސުވަރުގެ އަޅުގަނޑުމެން ދޫކޮށްލާނީ ކިހިނަކުންތޯ؟ އާދެ، ﷲ ގެ ސުވަރުގެ އަޅުގަނޑުމެންނަށް ލިބެން ބޭނުންވާ ކަމަށް ވާނަމަ، އަޅުގަނޑުމެން މައިންބަފައިންނަށް ކިޔަމަންތެރިކަން އަދާކުރަން ޖެހޭނެ. ދެންފަހެ، މައިމީހާގެ ބަނޑުގަ އެތައް ދުވަހެއް ވަންދެން އަޅުގަނޑުމެންގެ ތުއްތު އިރުގަ، އާދެ، ބަނޑުތެރޭގަ އެ މައިން އަޅުގަނޑުމެން އުފުލަނީ ކިހިނަކުންތޯ؟ އެ މައިން އަޅުގަނޑުމެން ބަނޑުތެރޭގަ އެތައް ދުވަހެއް ވަންދެން ދަތި އުނދަގުލުގަ، ހޮޑު ލާލާ އެ ފަޤީރުގެ ވަރުދެރަވަންދެން ހޮޑު ލެވި ލެވި ވާ ޙާލުގަ، އަދި ހަމަ އެހެންމެ އެ ފަޤީރު ބަލި ޙާލުގައިވެސް، އެ ފަޤީރު ޞިއްޙަތު ރަނގަޅު ޙާލުގައިވެސް، ހުރިހާ ޙާލެއްގައިވެސް އަޅުގަނޑުމެން ބަނޑުތެރެއަށް ލާގެން ތަނަކަށް ދިޔަޔަސް، އިށީނދެ އިނަސް، އަދި އޮށޯވެ އޮތަސް އެ އޮންނަނީ އެގޮތަށް. އެ ފަޤީރު ހޮޑު ލާ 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 ގޮސް، އެންމެ ފަހުން ބަނޑުގަ ހުރި ހުރިހާ ކާއެއްޗިހި ހުސްވެގެން ގޮސް، އެ ފަޤީރުގެ ދެލޮލުން ކަރުނަ އަންނަ ހިސާބަށް ދާއިރުވެސް، އުއްމީދު ކުރަނީ، އުއްމީދު ކުރަނީ އެ ކުއްޖާފުޅު ބޮޑުވެގެން އިންޝާﷲ ރަނގަޅު ޞާލިޙު ކުއްޖަކަށް ވާނެ ނަމައޭ، އިންޝާﷲ ވާނެ، އިންޝާﷲ ވާނެ. އެ އުއްމީދުގަ މައިންބަފައިން އެ ހުރިހާ ބުރަތަކެއް އުފުލަނީ. ބައްޕަ އެތައް އެތައް މަސައްކަތްތަކެއް ރަށްދަކަ އަވީގަ އަދި ވެހޭ ވާރޭގަ ކުރުމަށްފަހުގަ، އަރާމު ނިދި ދޫކުރުމަށްފަހުގަ، ބުރަ މަސައްކަތްކޮށްގެން، ބައެއްފަހަރަށް ކޮނޑުމަތީގަ ބުރަ ބަސްތާތައް ލާގެން، މަޖޫރީކަން ކޮށްގެން، އޮފީސްތަކަށް ނިދި ދޫކޮށްލާފަ ގޮސްގެން، މަސައްކަތްކޮށްގެން ފައިސާ ހޯދާގެން ގެންނަނީ އަޅުގަނޑުމެންގެ އުފަލަށްޓަކާ، އަޅުގަނޑުމެންގެ ރިޒްޤަށްޓަކާ، އަޅުގަނޑުމެންނަށް ޚަރަދު ކުރުމަށްޓަކާ އެ ބަފައިން ތަކެތި ގެންނަނީ. އަޅުގަނޑުމެންގެ މައިންގެ އަތަށް ދެނީ. އެ މައިންގެ އަމިއްލަ ނަފްސަށާ އަޅުގަނޑުމެންނަށް ޚަރަދު ކުރަނީ. އަޅުގަނޑުމެން އުފާވެއްޖެ ކަމަށް ވާނަމަ، އެ މައިންނަށް ލިބޭ އެއަށްވުރެ ބޮޑު އުފަލެއް ނެތް. އާދެ، އެ ބަފާ މީހާޔަށް އަޅުގަނޑުމެން އުފާވެއްޖެ ކަމަށް ވާނަމަ، އެއަށްވުރެ ބޮޑު އުފަލެއް އެ ބަފަޔަކަށް ވެސް ނުލިބޭނެ. އެ ދެމީހުންނަށް ލިބޭ އެންމެ ބޮޑު އުފަލަކީ އަޅުގަނޑުމެން، އާދެ، އެ މައިންބަފައިންގެ ދަރިން ހެޔޮގޮތުގަ ތަރުބިޔަތުވެގެން ދިޔުން. ޞާލިޙު ބަޔަކަށް އެބައިމީހުން ވުން. ދެން ފަހެ އެބައިމީހުން ބޮޑުވުމަށްފަހުގަ އެ ދެމީހުންގެ ކުރިމަތީގަ ކިޔަމަންތެރިކަން އަދާކޮށް، އެ ދެމީހުންނަށް އުފްފުގެ ބަހެއްވެސް ނުބުނެ، އެ ދެމީހުންނަށް ޢިއްޒަތްތެރިކޮށް ހިތާ، އެ ދެމީހުންނަކީ ޢިއްޒަތްތެރިން ކަމުގަ ބަލާ މިހެން އުޅުން. އާދެ، އެއީ އެ ދެމީހުން އެންމެ އެދޭނެ ގޮތަކީ، ﷲ އަށް ތަޤްވާވެރި ގޮތުގަ ދިރިއުޅެ، އީމާންކަންމަތީގަ މަރުވެދިޔުން. ސުވަރުގެވަންތަވެރިންތަކެއް ކަމުގަ އަޅުގަނޑުމެން ވެގެން ދިޔުން. އެއީ އެ ދެމީހުންގެ އެންމެ ބޮޑު އުއްމީދަކީ. އާދެ، ދުނިޔެމަތީގަ އަޅުގަނޑުމެން އެ މީހުންނަށް ޚަރަދު ބަރަދު ދޭން ޖެހޭނެ. އަޅުގަނޑުމެން ޚަރަދު ކުރާ ހިނދު އެ ދެމީހުން ނުހަނު އުފާވާނެ. އެމީހުން ހިތަށް އަރާނެ، ތިމަންނަމެން މި ކުޅަ ބުރަ މަސައްކަތުގެ ނަތީޖާ މިހާރުވެސް މި ދުނިޔެމަތީގަވެސް ފެނިއްޖެ. އިންޝާﷲ، އާޚިރަތުގަވެސް އަހަރުމެންގެ ދަރިންނާއެކީ އިންޝާﷲ އަހަރުމެން ސުވަރުގޭގަ ވާނަމުއޭ އިންޝާﷲ. އުއްމީދަކީ އެއީ، ދުޢާއަކީ އެއީ. އާދެ، އެގޮތުގަ ވެއްޖެ ކަމަށް ވާނަމަ، ޝައްކެއް ނެތް ގޮތުގަ އެފަދަ ދަރިޔަކަށްވެސް އެއަށްވުރެ ބޮޑު އުފަލެއް ނޯންނާނެ، އޭނާގެ މައިންބަފައިން އޭނާގެ މައްޗަށް ރުހިގެންވާ ކަމަށް ވާނަމަ. ދެން ފަހެ މަރުމަތީގަ ލާ އިލާހަ އިއްލައްލާހު ތިމާޔަށް ކިޔުމަށް ހުރަސްއެޅިދާނެ މައިމީހާގެ މައްޗަށް އަނބިމީހާ ވިޔަސް އަދި އެހެން މީހަކު ވިޔަސް އިސްކުރާ ކަމަށް ވާނަމަ، އެމީހުން ރޮއްވާ ކަމަށް ވާނަމަ، އެމީހުން ހިތުގަ ޖައްސާ ކަމަށް ވާނަމަ، އެއަށްވުރެ ބޮޑު ނުބައި ކަމަކީ ކޮބައިތޯ؟ ﷲ ގެ ނުރުއްސެވުމާ ކޯފާ އެމީހަކަށް ޙައްޤުވެގެން ވޭ. އެމީހެއްގެ މައިންބަފައިންނަށް އެމީހަކު ނުކިޔަމަންތެރިވެ ހިތުގަ ޖައްސާ ކަމަށް ވާނަމަ، ޝައްކެއް ނެތް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނުހަނު ބޮޑު ކޯފާއެއް ވޮޑިގަންނަވާނެ. އަދި ހަމަ އެހެންމެ އެމީހަކަށް ޖަންނަތު ލިބުމަށް އެބަ ހުރަސްއެޅޭ. ﷲ ގެ ސުވަރުގެއިން އެމީހަކު ވަންނާނީ ކިހިނަކުންތޯ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ރިވެތިވަންތަ މަތިވެރި ވަޖްހުފުޅު އަޅުގަމެން ދެކޭނީ ކިހިނަކުންތޯ؟ އަޅުގަމެންގެ މައިންބަފައިންނަށް އިހާނެތިކޮށް އަޅުގަމެން ހިތާފި ކަމަށް ވާނަމަ. އަދި ހަމަ އެހެންމެ އެމީހަކަށް ދުނިޔޭގަވެސް މީހުންގެ ލޯތްބެއް ވެސް ނުލިބޭނެ. މީހުންގެ ރަޙްމާ ކުލުނަކާ ހަމްދަރުދީއެއް އެމީހަކަށް ނުލިބޭނެ. މީސްތަކުންގެ ހިތްތަކުން އެމީހާގެ ހައިބަތު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ނިގުޅާގަންނަވާނެ. އަދި ހަމަ އެހެންމެ އެމީހެއްގެ ދަރީން ވެސް އެމީހަކަށް ކިޔަމަންތެރިކަން އަދާއެއް ނުކުރާނެ. ނުކިޔަމަންތެރިވާނީ ތާ އަބަދު މުޅި ޢުމުރުގަ ރޯން ޖެހޭނެ ފަދަ ބަޔަކަށް އެމީހުން ވެގެން ދާނެ. އެމީހުންގެ ދަރިން އެމީހުންނާ މެދު ކަންތައްތައް ކުރާ ގޮތުން. އެހެންވީމަ މައިންބަފައިންނަށް ކިޔަމަންތެރިކަން އަދާކޮށްފި ކަމަށް ވާނަމަ، އިންޝާﷲ، އިންޝާﷲ، އެ މަޔަކާ ބަފައެއްގެ އެ ދަރި ބޮޑުވެގެން މީހަކާ އިނދެގެން އުޅޭއިރުގަ އެ ދެ މީހުންނަށް ލިބޭ ދަރި އިންޝާﷲ ވެގެން ދާނީ ވަރަށް ޞާލިޙު، ވަރަށް ކިޔަމަންތެރި، ޚުލްޤު ހެޔޮ ދަރިއެއް ކަމުގަ. އާދެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ މައިންބަފައިންނަށް ކިޔަމަންތެރި ވުމުގެ މަތިވެރި ހެޔޮ ތައުފީޤު ދެއްވާށި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަތިވެރި ކުރައްވާފަވާ އެ މަތިވެރި ގުޅުން ދަމަހައްޓާ ބައެއް ކަމުގަ އަޅުގަނޑުމެން ލައްވާށި. މަރުމަތީގަ އަޅަމެންގެ މައިންބަފައިންގެ ރުހުން ލިބިގެންވާ ބައެއް ކަމުގަ އަޅަމެން ލައްވާށި. آمين. وجزاكم الله خيرا. وصلى الله وسلم وبارك على نبينا محمد وآله وصحبه أجمعين. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.